إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وسلم. وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، اللهم علمنا ما ينفعنا، وانفعنا بما علمتنا، وزدنا علما. اللهم أصلح لنا شأننا كله، ولا تكلنا إلى أنفسنا طرفة عين. ޙަދީޘްގަ އަމީރުލް މުއުމިނީންގެ ލަޤަބް ލިބިފައިވާ އިމާމުލް ބުޚާރީ ކަލޭގެފާނުގެ އަލް އަދަބުލް މުފްރަދް މި ފޮތުގަ އަޅުގަނޑުމެންގެ މިއަދުގެ މި މަޖިލީހުގަ ކިޔާނީ އަނިޔާވެރިވުން، އެކަކު އަނެކަކަށް އަނިޔާވެރިވުން ނަންގަތް ބާބުގެ ދަށުން ގެނެސްފައިވާ އެންމެ ފަހު ޙަދީޘް. މިދިޔަ ހަފްތާގަ އަޅުގަނޑުމެން ވާނީ މި ވަރަށް ދިގު ޙަދީޘެއް އެއްބައި ކިޔާފަ. މި ޙަދީޘް ބަސްފުޅަކީ ޢިލްމުވެރިން ވަރަށް ބޮޑަށް މި ޙަދީޘް ބަސްފުޅަށް، ވަރަށް ބޮޑަށް މި ޙަދީޘް ބަސްފުޅަށް ބައްލަވާފައިވާ ޙަދީޘް ބަސްފުޅެއް. އަދި މި ޙަދީޘް ބަސްފުޅު ވަރަށް ބޮޑު އަހައްމިޔަތު ކަމެއް ދެއްވާފައިވާ ޙަދީޘް ބަސްފުޅެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އައިސްވާ ﷲގެ ވަޙީ ބަސްފުޅެއް. އިލާހީ ޙަދީޘެއް، ޤުދުސީ ޙަދީޘެއް. މި ޙަދީޘްގެ މަތިވެރިކަމާ ބެހޭގޮތުން ޢިލްމުވެރިން ވާހަކަ ދައްކާފައިވާކަން އަޅުގަނޑުމެން ކުރީގެ މަޖިލީހުގަ ވާނީ ބަޔާންކޮށްފަ. އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވެފައިވަނީ، މީ ވަރަށް ޤަދަރު ބޮޑު، އަދި ޝާމްގެ އަހުލުވެރިން ރިވާކޮށްފައިވާ އެންމެ މާތް ޙަދީޘެއް. އެންމެ މާތް ޙަދީޘް. މި ޙަދީޘް ރިވާ ކުރައްވާ ރާވީ ރިވާ ކުރައްވަނީ މި ޙަދީޘް ކުޑަކަކޫ ޖައްސައިގެން އިނދެގެން. މި ޙަދީޘްގަ ބަޔާންވެފަ ހުރި ވާހަކަތަކުގެ މަތިވެރިކަން. ﷲގެ ވަޙީ ބަސްފުޅު. އެގޮތުން އަޅުގަނޑުމެން ވާނީ މީގެ ފުރަތަމަ ބައި ކުރީ ދުވަހުގަ ކިޔާފަ. މި ޙަދީޘްގަ ރިވާ ކުރައްވާފަ މިވަނީ އަބޫ ޛައްރު، އަބޫ އިދްރީސުލް ޚައުލާނީ، އަބޫ ޛައްރުގެ އަރިހުން ކަލޭގެފާނު ވިދާޅުވަނީ، ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، عن الله تعالى، ﷲ ތަޢާލާގެ އަރިހުން އެ އިލާހު ވަޙީ ކުރެއްވިއޭ، يا عبادي إني حرمت الظلم على نفسي وجعلته بينكم محرما فلا تظالموا. އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، މިގޮތަށް ﷲ އިލާހުގެ އަޅުތަކުންނަށް ގޮވާލާފަ 10 ފަހަރު، އިމާމް މުސްލިމްގެ ރިވާޔަތުގެ ލަފްޒުގައި 10 ފަހަރު ކޮންމެ ކަމަކަށް އިރުޝާދު ދެއްވަމުން އެ އިލާހުގެ އަޅުތަކުންނަށް އިލާހު ގޮވާލައްވަނީ، އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، يا عبادي إني حرمت الظلم على نفسي، ތިމަން އިލާހު، ތިމަން އިލާހުގެ ނަފްސުފުޅަށް އަނިޔާވެރިވުން ޙަރާމް ކުރައްވާފީމޭ. وجعلته بينكم محرما فلا تظالموا، އަދި ތިޔަބައިމީހުންގެ މެދުގަ ވެސް އެއީ ޙަރާމް ކަމެއް ކަމުގަ ލައްވާފީމޭ ޝަރުޢީ ގޮތުން. ތިޔަބައިމީހުން އެކަކު އަނެކަކަށް އަނިޔާވެރި ނުވާށޭ. އަނިޔާގެ ވައްތަރުތަކާ އަނިޔާވެރިވުމުގެ ވާހަކަ މިދިޔަ ދަރުސްގަ އަޅުގަނޑުމެން ވާނީ ބަޔާންކޮށްފަ. ދެން އެއަށްފަހުގަ ވަޙީ ކުރައްވަނީ، يا عبادي، އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ. إنكم تخطئون بالليل والنهار وأنا أغفر الذنوب جميعا. އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، ހަމަ ކަށަވަރުން ތިޔަބައިމީހުން ރޭގަނޑާ ދުވާލު ފާފަ ކުރަމޭ. ރޭގަނޑާ ދުވާލު ތިޔަބައިމީހުން ފާފަ ކުރަމޭ. وأنا أغفر الذنوب جميعا، ތިމަން އިލާހު ތިޔަބައިމީހުންގެ ހުރިހާ ފާފައެއް ފުއްސަވަމޭ، ތައުބާވާ މީހުންގެ ހުރިހާ ފާފައެއް ފުއްސަވަމޭ. ولا أبالي، އެއްވެސް ފަރުވާލެއްވެސް ނުބަހައްޓަމޭ އެކަމަކު. فاستغفروني أغفر لكم. ފަހެ ތިޔަބައިމީހުން ތިމަން އިލާހުގެ ޙަޟްރަތަށް ފާފަ ފުއްސެވުމަށް އެދޭށޭ. ﷲގެ ރަޙްމަތުގެ ބޮޑުކަން މި ޙަދީޘުން. ތިޔަބައިމީހުން އެންމެންނަކީ ވެސް ފާފަ ކުރާ ބައެކޭ. ދުވާލާ ރޭގަނޑާ ދުވާލު ފާފައެއް ކުރަނީ. ﷲގެ ފަޟްލަވަންތެރިކަމުގެ ބޮޑުކަން މި ޙަދީޘްގަ މި ބަޔާން ކުރައްވަނީ، ﷲ ވަޙީ ކުރައްވަނީ. އެ އިލާހަކަށް ފާފައެއް ބޮޑުވެގެން ނުފުއްސަވާކަށް ނުވޭ. ގިނަވެގެން ނުފުއްސެވޭ ވަރެއް ނުވާނެ. އެދޭށޭ އެ އިލާހުގެ ޙަޟްރަތުގަ، އެ އިލާހަކަށް ފާފައެއް ނުވާނެ ބޮޑެއް ފުއްސަވާކަށް އަޅަކު އެދި އެ އިލާހުގެ ޙަޟްރަތަށް ރުޖޫޢަ ވެއްޖިއްޔަކާ. އަދި ގިނައެއްވެސް ނުވާނެ. އެހެންވެ އިލާހު ވަޙީ ކުރަނީ، ولا أبالي، އަޅައެއްވެސް ނުލާނަން، ފަރުވާލެއްވެސް ނުބަހައްޓަން. ތެދުވެރި ތައުބާޔަކުން ތައުބާވެ، ﷲގެ ޙަޟްރަތަށް އައިސްފިއްޔާ، ފުރިހަމަ ފާފައެއް ފުއްސަވާ. އެވަރެއް ކިތަންމެ ބޮޑު ފާފައެއްވެސް، ކިތަންމެ ގިނަވިޔަސް، ތައުބާ ވެއްޖެ އިލާހު ފާފަ ފުއްސަވާ. މީގެ ކުރީގަސް އާޔަތެއްގަ އަޅުގަނޑު މިތާ ކިޔަވާފާނެ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވާ އާޔަތްތަކުގެ ތެރެއިން އެންމެ ބޮޑަށް ﷲގެ ރަޙްމަތަށް އުއްމީދު ކުރެވޭ އެއް އާޔަތްކަމަށް ޢިލްމުވެރިން ވިދާޅުވާ އާޔަތުގަ އެ އިލާހު ވަޙީ ކުރައްވަނީ، قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله. ކަލޭގެފާނު ވިދާޅުވާށި، قل يا عبادي، ތިމަން އިލާހުގެ އަޅުތަކުންނޭ. ﷲ ވަޙީ ކުރައްވަނީ ތިމަން އިލާހުގެ އަޅުތަކުންނަށް ކަލޭގެފާނު ވިދާޅުވާށި. الذين أسرفوا أنفسهم، އެމީހުންގެ ތެރެއިން ފާފަ ކުރުމުގަ އިސްރާފު ކޮށްފަ މީހުން، ގިނަ ކޮށްފަ ތިބި މީހުން، އެންމެ ފާފައެއް ދެ ފާފައެއް ކޮށްފަ ތިބި މީހުން، ގިނަ ގިނައިން ފާފަ ކޮށްފަ އިސްރާފު ކޮށްފަ ތިބި މީހުން، لا تقنطوا من رحمة الله، ތިމަން ﷲގެ ރަޙްމަތުން އުއްމީދު ކަނޑާނުލާށޭ. ﷲގެ ރަޙްމަތުން އުއްމީދު ކަނޑާނުލާށޭ. إن الله يغفر الذنوب جميعا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ފާފައެއް ފުއްސަވައޭ ތައުބާވީމަ. ތެދުވެރި ތައުބާއެކު. إنه هو الغفور الرحيم. އެ އިލާހީ ފާފަ ފުއްސަވާ އޯގާވަންތަ އިލާހީ. وأنيبوا إلى ربكم. ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ ވެރި ރައްބަށް ރުޖޫޢަވާށޭ. وأسلموا له. ކިޔަމަންތެރިވާށޭ. من قبل أن يأتيكم العذاب ثم لا تنصرون. ޢަޛާބެއް އައުމުގެ ކުރިން. ޢަޛާބެއް އައުމުގެ ކުރިން. މި އާޔަތުގެ ތަފްސީރުގައި އިބްނު ކަޘީރު ވިދާޅުވަނީ، فهذه الأحاديث، މަތީގަ ބަޔާންވި ޙަދީޘްތަކެއް ބަޔާން ކުރުމަށްފަހު، كلها دالة على المراد أنه يغفر جميع ذلك مع التوبة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައުބާޔާ އެއްކޮށް އެ އިލާހު ހުރިހާ ފާފައެއް ފުއްސަވައޭ. ހުރިހާ ފާފައެއް ފުއްސަވައޭ. ولا يقنط عبد من رحمته، އެއްވެސް އަޅަކު އެ އިލާހުގެ ރަޙްމަތުން އުއްމީދު ކަނޑާނުލާށޭ. وإن عظمت الذنوب، އެއީ ކިތަންމެ ބޮޑަސް އޭނާ ކުރި ފާފަ، ކުރެވުނު ފާފަ ކިތަންމެ ބޮޑަސް. وكثرت، އަދި ގިނަޔަސް. فإن الله تاب التوبة والرحمة الواسع. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައުބާވާ މީހުންގެ ތައުބާ ލައްވައޭ، އަދި އެ އިލާހުގެ ތަނަވަސްވެގެންވޭ އިލާހުގެ ރަޙްމަތް. އިލާހު ވަޙީ ކުރައްވާފައި ވަނީ، ألم يعلموا أن الله هو يقبل التوبة عن عباده. އިލާހު ވަޙީ ކުރައްވާފައި ވަނީ، ތިޔަބައިމީހުން ނޭނގެނީ ހެއްޔޭ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހުގެ އަޅުތަކުންގެ ތައުބާ ޤަބޫލު ކުރައްވާކަން ނޭނގެނީ ހެއްޔޭ؟ އަދި އިލާހު ވަޙީ ކުރައްވާފަ ވަނީ، އިލާހު ވަޙީ ކުރައްވާފަ ވަނީ، ومن يعمل سوءا، ނުބައި ޢަމަލެއް ކުރެވިފަ، أو يظلم نفسه، އޭނާގެ އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވެވިފަ، ثم يستغفر الله يجد الله غفورا رحيما. ދެން އޭނާ ﷲ އަށް އިސްތިޣްފާރުކޮށް ތައުބާވީމަ، ފެންނާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާފަ ފުއްސަވާ އިލާހެއްގެ ގޮތުގަ ވާކަން. ﷲ ތަޢާލާ މުނާފިޤުންގެ ބެހޭ ގޮތުން ވަޙީ ކުރައްވަނީ. މުނާފިޤުން މިދައްކަނީ ބޭރުފުށުން އީމާންކަން ދައްކައިގެން އެތެރޭގަ ސީދާ ކުފުރު ފޮރުވައިގެން ތިބި މީހުން ﷲ އާ ރަސޫލާ ޢަދާވާތްތެރިންނާ ބެހޭ ގޮތުން ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، إن المنافقين في الدرك الأسفل من النار. މުނާފިޤުން ވަނީ ނަރަކައިގެ އެންމެ އަޑީގައޭ. ولن تجد لهم نصيرا. އެމީހުންނަކަށް ނަޞްރު ދޭނެ އެއްވެސް ފަރާތެއް ނުވޭ. إلا الذين تابوا. އެމީހުންގެ ތެރެއިން ތައުބާވި މީހުން މެނުވީ. މުނާފިޤުންގެ ވާހަކަ، އެމީހުން އެންމެ ނުބައި މީހުން. އެމީހުންގެ ވާހަކަ ވެސް ޒިކުރު ކޮށްފަ ﷲ ވަޙީ ކުރައްވަނީ އެމީހުންގެ ތެރެއިން ވެސް ތައުބާވެއްޖިއްޔާ ޤަބޫލު ކުރައްވާނެ. ދެން އަދި ޝިރުކަށް ނުދާ، ކުފުރަށް ނުވާ، ﷲ އާ ރަސޫލާ ދެކެ ލޯބިވާ މީހަކު ފާފަ ކުރެވިއްޖެ އިލާހަށް ތައުބާ ވެއްޖިއްޔާ ފުއްސަވާ ދެއްވާނެ. ފުއްސަވާ ދެއްވާނެ. އަދިވެސް އިލާހު ވަޙީ ކުރައްވާފަ ވަނީ، لقد كفر الذين قالوا إن الله ثالث ثلاثة. ނަޞާރާއިން ﷲ އަކީ އެއީ ޢީސާގެފާނުގެ ބައްޕަ ކަމަށް ބުނި މީހުން. ﷲ އާ އެއްކޮށް ތިން އިލާހުން ހެދި މީހުން. މި މީހުންނާ ބެހޭ ގޮތުން ﷲ ވަޙީ ކުރައްވަނީ، لقد، މީހުން ކާފަރު ވެއްޖެ. قالوا إن الله ثالث ثلاثة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިން އިލާހުން ކުރެ އެއް އިލާހެއް. وما من إله إلا واحد. ހަމަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ އިލާހެއް. އިލާހު ފިޔަވާ އިލާހަކު ނުވޭ. وإن لم ينتهوا عما يقولون. އެމީހުން އެބުނާ ބަސްތައް ބުނުން ހުއްޓާ ނުލާފި ނަމަ، ليمسن الذين كفروا منهم عذاب أليم. ނިކަން ހުރެ އެމީހުންނަށް ގަދަފަދަވެގެންވާ ޢަޛާބު އެމީހުންނަށް ޖެހޭނެ. އެއަށްފަހު ވަޙީ ކުރައްވަނީ، ثم قال، އެއަށްފަހު ވަޙީ ކުރައްވަނީ، أفلا يتوبون إلى الله. ތިބާމީހުން ﷲ އަށް ތައުބާއެއް ނުވާނަން. ويستغفرونه، އަދި އެލާހަށް ފާފަ ފުއްސެވުމަށް އެދި އިސްތިޣްފާރު ނުކުރާނަން. والله غفور رحيم. ﷲ އީ ފާފަ ފުއްސަވާ އޯގާވަންތަ އިލާހެއް. އެލާހަށް ދަރިކަލަކު ބުނި މީހުން، ތިން އިލާހުން ކުރެ އެއް އިލާހެއް، އެ ބަދު ބަސްތައް އެ އިލާހަށް އެމީހުން ބުނަމުންދިޔަ ކަމަށް ބުނުމަށްފަހު އެ އިލާހު ވަޙީ ކުރައްވަނީ ތިޔަބައިމީހުން ދެން ތައުބާއެއް ނުވާނެ. ދެން އަދި މުސްލިމުންގެ ތެރެއިން ފާފަ ކުރޭ މީހުންގެ ފާފަ ﷲ ފުއްސަވާ ދެއްވާނެ. ފުއްސަވާ ދެއްވާނެ. އަދި އެ އިލާހު ވަޙީ ކުރައްވަނީ، إن الذين فتنوا المؤمنين والمؤمنات. މުއުމިނުން ފިތުނަވެރިކޮށް، މުސްލިމުންތަކެއް ބޮޑު ވަޅުގަނޑަކަށް އަޅާ ރޯކޮށްލި މީހުންގެ ވާހަކަ ބަޔާން ކުރައްވަމުން އިލާހު ވަޙީ ކުރައްވަނީ، إن الذين فتنوا المؤمنين والمؤمنات. މުއުމިނު އަންހެނުންނާ ފިރިހެނުން ފިތުނަވެރިކުރި މީހުން، ވަޅުގަނޑަކަށްލާ މަރާލި މީހުން، ثم لم يتوبوا. އެމީހުން ވެސް ތައުބާ ނުވެއްޖިއްޔާ ދެން ޢަޛާބާ ކުރިމަތި. އެހެންވީމަ ﷲގެ ރަޙްމަތް ވަރަށް ތަނަވަސް. ފާފައެއް ކުރެވިގެން އޭގެ ބޮޑުކަމަކުން އެ އިލާހު ފުއްސެވުމަކަށް އެއީ މާ ބޮޑު ކަމެއް ނޫނޭ. ގިނަވެގެންނެއް އެ އިލާހު ނުފުއްސަވައެއް ނުހުރޭ. ތައުބާ ވެއްޖެޔާ ތެދުވެރި ތައުބާއަކުން އައިސްފިއްޔާ. އެހެންވެ ޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، إلى هذا الكرم والجود، މީ އިލާހުގެ އޯގާވަންތަވެރިކަމާ ދީލަތިވަންތަކަމެއް. قتلوا أولياءه، އިލާހުގެ ވަލީވެރިން، އިލާހު ލޯބިވޮޑިގަންނަވާ ފަރާތްތައް ޤަތުލުކޮށްފަ ވާ މީހުންނަށް، ويدعوهم، އެކަމަކުވެސް އިލާހު އެ ގޮވާލައްވަނީ އެ މީހުންނަށް، إلى التوبة والمغفرة، ތައުބާވުމަށާ މަޣްފިރަތަށް. ﷲގެ ރައްބު ޞާލިޙުވެގެންވާ އަޅުތަކުންތައް ޢަޛާބު ދައްކާ، އަންދާލާ، ވަޅުގަނޑަކަށްލާ، ޖަމާޢަތެއް އެއްކޮށް ޤަތުލުކުރި މީހުންނަށް ﷲ ގޮވާލައްވަނީ ތައުބާވާށޭ. އެހެންވީމަ އިލާހަކަށް އަދި ފާފައެއް މަތިވެގެން، ބޮޑުވެގެން އިލާހު ފުއްސެވުމަކަށެއް އިލާހު ސުބްޙާނަހު ވަތަޢާލާ ބޮޑު ކަމަކަށް ނުވޭ. އަދި އެހެން ޤުދުސީ ޙަދީޘެއްގައި އައިސްފަވަނީ، އަލްއިމާމު ތިރްމިޛީ ރިވާ ކުރައްވާފަ ޙަދީޘެއްގަ އަނަސްގެފާނު ވިދާޅުވަނީ، سمعت رسول الله صلى الله عليه وسلم يقول، ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނިކޮށް ތިމަންކަލޭފާނު އަޑުއެއްސެވީ، قال الله تعالى، ﷲ ތަޢާލާ ވަޙީ ކުރެއްވި، يا ابن آدم، އޭ އާދަމްގެ ދަރިޔާ، إنك ما دعوتني ورجوتني غفرت لك ولا أبالي. އޭ އާދަމްގެ ދަރިޔާއޭ، إنك ما دعوتني، ތިބާ ތިމަން އިލާހަށް ދުޢާ ކުރަންޏާ، ފުރަތަމަ ކަންތައް. ورجوتني، އަދި ތިމަން އިލާހަށް އުއްމީދު ކުރަންޏާ، ދެވަނަ ކަންތައް. غفرت لك، އެހެން ވެއްޖެ ފާފަ ފުއްސަވާ ދެއްވާނެ. އަބަދުވެސް ދުޢާ ކުރާށޭ ތިމަން އިލާހަށް. غفرت لك ولا أبالي، އެއްވެސް ފަރުވާލެއް ނުބަހައްޓާނަމޭ. على ما كان فيك، ތިބާގެ ކާރީގަ ކޮންމެ ކަމެއް ހުއްޓަސް. ولا أبالي، އެއްވެސް ފަރުވާލެއް ނުބަހައްޓާށޭ. يا ابن آدم، އޭ އާދަމްގެ ދަރިޔާއޭ. لو بلغت ذنوبك عنان السماء، ތިބާގެ ފާފަ ހުރީ އުޑާ އެއްވަރަށް މަތީގަ ކަމުގަ ވިޔަސް. ثم استغفرتني، ދެން އެއަށްފަހު ވެސް ތިމަން އިލާހަށް އެނބުރި ރުޖޫޢަވެ އިސްތިޣްފާރު ކޮށްފިއްޔާ، غفرت لك ولا أبالي. ތިމަން އިލާހު ތިބާގެ ފާފަ ފުއްސަވާ ދެއްވާނަމޭ، އެއްވެސް ފަރުވާލެއް ނުބަހައްޓާނަމޭ. މާނައަކީ މާ ބޮޑު ކަމަކަށް ނަހަދަވާނަމޭ. يا ابن آدم، އޭ އާދަމްގެ ދަރިޔާއޭ. إنك لو أتيتني بقراب الأرض خطايا. އޭ އާދަމްގެ ދަރިޔާއޭ. ތިބާ ތިމަން އިލާހުގެ ޙަޟްރަތަށް އެނބުރި އަންނަނީ ބިން ފުރޭހާވަރަށް ފާފަ ހިފާގެން ކަމުގަ ވެފަ. ثم لقيتني لا تشرك بي شيئا. ތިމަން އިލާހަށް އެއްވެސް އެއްޗަކާ ޝަރީކު ނުކުރާ ހާލު ތިމަން އިލާހާ ބައްދަލު ކޮށްފިއްޔާ، لأتيتك بقرابها مغفرة. ބިން ފުރޭހާ މިންވަރުގެ ފާފަ ފުއްސެވުން ތިމަން އިލާހު ތިބާ ދެއްވާށި. އެހެންވީމަ އިލާހުގެ ރަޙްމަތް އެއީ ވަރަށް ތަނަވަސް އެއްޗެއް ތައުބާ ވެއްޖިއްޔާ. އެހެންވެ އިލާހުގެ އަޅުތަކުންނަށް އިލާހު އަބަދުމެ ގޮވާލައްވަނީ ފާފަތަކުން ތައުބާވެ އަބަދުވެސް ރުޖޫޢަވާށޭ. ތައުބާވުމަކީ އެއީ ފާފަކުރުން ހުއްޓާލާ، އެކަމާ ދެރަވެ، ﷲގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުމަށް އެދުން އެއީ. އެއީ ތައުބާވުމަކީ. ހަމައެކަނި އިސްތިޣްފާރު، އަސްތަޣްފިރުﷲ ބުނާ ބުނުން އެކަންޏެއް ނޫން. އެގޮތަށް ތައުބާ ވެއްޖިއްޔާ، ﷲ ސުބްޙާނަހު ވަތަޢާލާ އޭނާގެ އެންމެހާ ފާފަތަކެއް ފުއްސަވާ ދެއްވާނެ. އެންމެހާ ފާފަތަކެއް ފުއްސަވާ ދެއްވާނެ. އެހެންވެ އިލާހު ވަޙީ ކުރަން، يا عبادي إنكم تخطئون بالليل والنهار. ހަމަކަށަވަރުން ތިޔަބައިމީހުން ރޭގަނޑާ ދުވާލު ފާފަ ކުރަން. وأنا أغفر الذنوب جميعا. وأنا أغفر الذنوب، ތިމަން އިލާހު ތިޔަބައިމީހުންގެ އެންމެހާ ފާފަ ފުއްސަވަމޭ. މީގެ އެނގޭ އެއްޗަކީ އާދަމްގެ ދަރިން ނުތިބޭނެ މައުސޫމު ބަޔަކު. ފާފަ ނުކުރެވޭ ބަޔަކު، إنكم تخطئون بالليل والنهار، ﷲ ވަޙީ ކުރަމުން ހެނދުނާ ހަވީރުވެސް ފާފަ ކުރަމުން ތިޔަބައިމީހުން. އެއްވެސް މީހަކު ނޯންނާނެ މައުޞޫމް މީހަކު. ފާފަ ނުކުރެވޭ މީހަކު ނޯންނާނެ. އެންމެ ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، كل بني آدم خطاء وخير الخطائين التوابون. ކޮންމެ މީހަކު ކުރެވޭނެ މީހެކޭ. އެންމެ ރަނގަޅު ބަޔަކީ ކުށް ކުރެވުނީމަ އަވަހަށް ތައުބާވާ މީހުންނޭ. އެހެންވެ ބައެއް މީހުން އެމީހުންގެ އަމިއްލަ ނަފްސު މަތިން ހަނދާން ނައްތާލާ، އަބަދުވެސް އަނެއް މީހުންގެ ވާހަކަ ދައްކާ. އެކަމަކު މީނައަކީވެސް ފާފަ ކުރާ މީހެކޭ އަބަދު. ހެނދުނާ ހަވީރު ފާފަ ކުރާ. އެހެންވެ އިލާހު ކަލާނގެ، فاستغفروني أغفر لكم. ތިމަން އިލާހުގެ ޙަޟްރަތުން ފާފަ ފުއްސަވަން އެދޭށޭ، އޭރުން ފުއްސަވާ ދެއްވާނަން. އޭގެ މާނައަކީ، އިސްތިޣްފާރު ކުރުން ޙައްޤު ގޮތުގަ. އަޅުގަނޑުމެން މިސާލަކަށް، އަސްތަޣްފިރުﷲ، އަސްތަޣްފިރުﷲ، އަސްތަޣްފިރުﷲ އަދި ކިޔަސް އެ ނުވާނެ އިސްތިޣްފާރު ކުރި ކަމަކަށެއް. އެ ނުވާނެ ތައުބާވި ކަމަކަށެއް. އޭނާގެ ހިތުގަ ﷲ އަށް ރުޖޫޢަވުމުގެ ޝުޢޫރު ނެތީހޭ. އޭނާ ކުރަން ފާފަތަކުގެ މައްޗަށް ހިތާމަ ކުރުން ނާންނަހާ ހިނދަކު. އިސްތިޣްފާރު ކުރުމަކީ އެއީ އޭނާ ޝުޢޫރު ކުރުން، އޭނާ ކުރެވިފަ ހުރި ކަންތައްތަކަށް އިޢުތިރާފްވުން، ދެރަވުން، ފާފަ ފުއްސެވުން، ﷲ ގެ ޙަޟްރަތުން އުއްމީދުކޮށް އެދި ދެންނެވުން އެއީ. ދެން އެއަށްފަހުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، މި ޙަދީޘް ބަސްފުޅުގަ އައިސް މިވަނީ، ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، يا عبادي، އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، كلكم جائع إلا من أطعمته. ތިޔަބައިމީހުން ކުރެ ކޮންމެ މީހަކީ ބަނޑުހައިހޫނުވެފަ ހުރި މީ، ބަނޑަށް ހުންނާނެ މީހެކޭ ތިމަން އިލާހު މީހަކަށް ކާން ނުދެއްވާފިނަމަ. އަލްއިމާމް މުސްލިމްގެ ރިވާޔަތުގަ މީގެ ކުރިއަށް އައިސްވޭ އިތުރު ބަސްފުޅެއް. ފުރިހަމަވެގެންވާ ޙަދީޘް އައިސްވަނީ މުސްލިމްގަ. އަލްއިމާމް މުސްލިމްގެ ރިވާޔަތުގަ އައިސްވަނީ، އެލާ ވަޙީ ކުރަނީ، يا عبادي كلكم ضال إلا من هديته. ތިޔަބައިމީހުން ކޮންމެ މީހަކީވެސް މަގުފުރެދިފަ ހުރި މީހެކޭ. إلا من هديته، ތިމަން އިލާހު އެމީހަކަށް ހިދާޔަތް ދެއްކެވި މީހަކު މެނުވީ. އެ ހުރިހާ ކަމެއް ދެން އަންނަ، އެފަހު އަންނަ ހުރިހާ ކަމެއްގެ ކުރިއަށް އިސްކުރައްވާފަވަނީ ހިދާޔަތުގެ ވާހަކަ. ކާންދިނުމާ، ބޯންދިނުމާ، އަންނައުނު ދެއްވުމާ، މި ހުރިހާ ކަމެއްގެ ކުރިއަށް އިލާހު އިސްކުރައްވާފަވަނީ ހިދާޔަތުގެ ވާހަކަ. ހިދާޔަތަކީ ﷲ ދެއްވާ އެއްޗެއް. كلكم ضال، އެންމެން ވެސް މަގުފުރެދިފައިވަނީ. إلا من هديته، ތިމަން އިލާހު އެމީހަކަށް ހިދާޔަތް ދެއްކެވި އަޅަކު މެނުވީ. އެހެންވެ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ވަރަށް ބޮޑަށް ބޭނުންވި އަބޫ ޠާލިބް އިސްލާމްވުމަށް. ﷲ ވަޙީ ކުރައްވަނީ، إنك لا تهدي من أحببت. ހަމަކަށަވަރުން ކަލޭގެފާނަކަށް ހިދާޔަތެއް ނުދެއްކޭނެ އަދި ކަލޭގެފާނު ލޯބިވާހާ ބަޔަކަށް. އެހެންވީމަ ހިދާޔަތަކީ މީ ވަރަށް މުހިއްމު އެއްޗެއް. އެއީ ﷲ ތައުފީޤު ދެއްވި އަޅަކަށް ލިބޭ އެއްޗެއް. އިލާހު ތައުފީޤު ދެއްވި އަޅަކަށް ހިދާޔަތުގެ މަތީ ދެމިހުރުމުގެ ތައުފީޤެއް ދެއްވަނީ. މި ހިތުތެރެއަށް އީމާންކަން ވައްދަވާ ދެއްވަނީ އެ ﷲ ދެއްވާ އެއްޗެއް. އެހެންވެގެން ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަރަށް ބޮޑަށް މި ހިދާޔަތް ދެއްކެވުން އެދި ދުޢާ ކުރެއްވުމަށް ބާރުއަޅުއްވާފަ. އެހެންވެ އަޅުގަނޑުމެން ކޮންމެ ނަމާދަކު ސޫރަތުލް ފާތިޙާގަ މި ކުރާ ދުޢާއަކީ އެއީ، اهدنا الصراط المستقيم. އޭ ރައްބޭ، އޭ ރައްބޭ، އަޅަމެންނަށް ޞިރާޠަލް މުސްތަޤީމް، ސީދާވެގެންވާ މަގަށް ހިދާޔަތް ދައްކަވާށި. އިބްނު ތައިމިއްޔާ ވިދާޅުވަނީ، تأملت الأدعية، ތިމަން ކަލޭގެފާނު ދުޢާތަކާ ދޭތެރޭ ވަރަށް ވިސްނާފި. ދުޢާތަކާ މެދު ވަރަށް ވިސްނާފީމޭ، ތިމަން ކަލޭގެފާނަށް ފެނުނޭ އެންމެ މުހިއްމު އަދި އެންމެ ބޮޑު ދުޢާއެއްގެ ގޮތުގަ ހިދާޔަތް ދެއްކެވުމަށް އެދި ދުޢާ ކުރުން ހިމެނިގެން ވާކަން. ދުޢާ ކުރުން ހިމެނިގެން ވާ. އެހެން މި ޙަދީޘްގަ ކެއުމާ ބުއިމާ އޮނު އަންނައުނު ލުމާ ވުމުގެ ކުރިއަށް މި އަންގަވަނީ ކޮންމެ ބަޔަކީ މަގުފުރެދިފައިވާ ބަޔެކޭ، ތިމަން އިލާހު އެމީހަކަށް ހިދާޔަތް ދެއްކެވި މީހަކު މެނުވީ. އެހެން އެ ދަލީލު ކޮށްދެނީ ކެއުމާ ބުއިމުގެ ނިޢުމަތަށްވުރެން ބޮޑު އެއްޗެއް ހިދާޔަތުގެ ނިޢުމަތަކީ. ކެއުމާ ބުއިމުގެ ނިޢުމަތަށްވުރެ ހިދާޔަތުގެ ނިޢުމަތަކީ އެއީ މާ ބޮޑު އެއްޗެއް. ދެން އެއަށްފަހު އިލާހު ވަޙީ ކުރައްވަނީ، يا عبادي، އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، كلكم جائع، ތިޔަބައިމީހުން ކުރެ ކޮންމެ މީހަކީ ބަނޑުހައިވެފައިވާނެ މީހެކޭ، إلا من أطعمته، ﷲ ކާންދެއްވި މީހަކު މެނުވީ. فاستطعموني أطعمكم، ތިމަން އިލާހުގެ ޙަޟްރަތުގަ އެދޭށޭ ކާތަކެއްޗަށް. އޭރަށް ތިމަން އިލާހު ދެއްވާހުށީމޭ. يا عبادي، އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، كلكم عار إلا من كسيته. ތިޔަބައިމީހުން ކުރެ ކޮންމެ މީހަކީ އޮރިޔާމާ ހުންނާނެ މީހެކޭ، ތިމަން އިލާހު އެމީހަކަށް އޮނު އަންނައުނު ނުދީފި މީހެއްކަމުގަ ވާނަމަ. فاستكسوني أكسكم، ފަހެ ތިޔަބައިމީހުން ތިމަން އިލާހުގެ ޙަޟްރަތަށް އެދޭށޭ އޮނު އަންނައުނު ދެއްވުމަށް. އޮނު އޮރިޔާން ނިވާކޮށްދެއްވުމަށް އެދި ދަންނަވާށޭ. އެމަ މީގެން އެނގޭ އެއްޗަކީ ރިޒްޤު ދެއްވުމަކީ، ރިޒްޤަކީ ﷲ ބައްސަވާ އެއްޗެއް. ﷲ ދެއްވި އަޅަކަށް ދެއްވި މިންވަރަކަށް ލިބޭނެ. ސަބަބުތަކާ އެކުގަ ހިފުމާ އެއްކޮށް، ކުރީގެ ބައެއް ބާބުތަކުގަ ވާނީ ރިޒްޤުއަށް އެދި ދުޢާ ކުރުމަށް ވަކި ބާބެއް ގެންނަވާފަ. އަދި އެއަށްފަހު ﷲ ވަޙީ ކުރައްވަނީ، އަލްއިމާމް މުސްލިމްގެ ރިވާޔަތުގަ، ދިގު ރިވާޔަތުގަ، މި ރިވާޔަތުގަ މި ޖުމްލަ ވެސް އުނިވެފަ ވަނީ. އިމާމް މުސްލިމްގެ ރިވާޔަތުގަ ވަނީ، ﷲ ވަޙީ ކުރެއްވި، يا عبادي، އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، إنكم لن تبلغوا ضري فتضروني. ތިޔަބައިމީހުންނަކަށް ތިމަން އިލާހަކަށެއް ގެއްލުމެއް ނުދެވޭނެ. ނިކަން އަޅެ ގެއްލުމެއް ދީބަލާށި ތިމަން އިލާހަށް. ولن تبلغوا نفعي فتنفعوني. އަދި ތިޔަބައިމީހުންނަކަށް ތިމަން އިލާހަކަށް މަންފާއެއްވެސް ނުކޮށްދެވޭނެ. ނިކަން މަންފާއެއް ކޮށްދީބަލާށި ތިމަން އިލާހަށް. މަންފާއެއް ކޮށްދީބަލާށި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުދިވޮޑިގެންވާ އިލާހެއް. އެއްވެސް އަޅެއްގެ އެއްވެސް ކަމަކަށް އެ އިލާހު ބޭނުމެވޮޑިގެން ނުވޭ. އެކަމަކު މީސްތަކުން ވަނީ އެ އިލާހަށް ބޭނުންވެގެން. އެ އިލާހީ އޭގެ ޒާތުގަ މުއްސަނދި ފުދިވޮޑިގެންވާ އިލާހެއް. އެކަމަކު އަޅުމެން އަޅުންނަކީ މީ އޭގެ ޒާތުގަ ފަޤީރު ބައެއް. އެންވެ އިލާހު ވަޙީ ކުރައްވަނީ، يا أيها الناس أنتم الفقراء إلى الله. އޭ މީސްތަކުންނޭ، ތިޔަބައިމީހުންނަކީ ﷲ ގެ ޙަޟްރަތުގަ ފަޤީރުންނޭ. ފަޤީރުންނޭ. ނިކަން ވިސްނާ، ކުރީގެ މިދިޔަ ޢިބާރާތްތަކުގަ މި އައީ އިލާހު ފާފަ ފުއްސެވުމުގެ ތަނަވަސްކަމުގެ ވާހަކަޔަށް. އިލާހު މީސްތަކުންނަށް އޮނު އަންނައުނު ދީ، އޮނު އޮރިޔާން ނިވާކޮށްދެއްވާ ކަމާ، ކާންދެއްވާ ކަމާ، މި ވާހަކަތައް ބަޔާން ކުރުމަށްފަހު ﷲ ވަޙީ ކުރައްވަނީ، ތިޔަބައިމީހުންނަކަށް އެއްވެސް މަންފާއެއް ތިމަން އިލާހަކަށެއް ނުކުރެވޭނެ، ގެއްލުމެއްވެސް ނުދެވޭނެ. ހުރިހާ ކަމަކުން ފުދިވޮޑިގެން ވުމާ އެކުވެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް މި ބުނެވުނު ކަންތައްތައް އެ ކޮށްދެއްވަނީ. އޭގެ ޒާތުގަ އިލާހު ފުދިވޮޑިގެންވާއިރު، އެއްވެސް އަޅަކަށް ބޭނުންވެގެން ނުވާއިރު، އަޅުތަކުންނަށް މާފު ކުރައްވާ، އިލާހުގެ އަޅުތަކުންނަށް ފާފަ ފުއްސަވާ ތައުބާ ދެއްވަނީ. އަޅެއްގެ ތައުބާއަކުން އެ އިލާހަކަށް ވާނެ ފައިދާއެއް ނުވޭ. އަޅަކު ކުރާ ފާފައަކުން އެ އިލާހަށް ވާ ގެއްލުމެއް ވެސް ނެތް. ހަމަ އެއާއެކު ވެސް އެ އިލާހުގެ ރަޙްމަތް ތަނަވަސްވެގެން ފާފަ ފުއްސަވާ ވެސް ދެއްވަނީ. އަދި އެނޫން ނިޢުމަތްތައް ވެސް ދެއްވަނީ. ދެން އެއަށްފަހު އިލާހު ވަޙީ ކުރައްވަނީ، يا عبادي، އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ. لو أن أولكم وآخركم وإنسكم وجنكم كانوا على أتقى قلب رجل منكم لم يزد ذلك في ملكي شيئا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުން ކިބައިން ފުދިވޮޑިގެންވާ ކަމާ، އެ އިލާހުގެ މުލްކުފުޅުގެ މަތިވެރިކަން ބަޔާން ކުރުމަށްޓަކައި ވަޙީ ކުރައްވަނީ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ. لو أن أولكم وآخركم. ތިޔަބައިމީހުން ކުރެން އެންމެ ފުރަތަމަ ވީ މީހާޔާ، އެންމެ ފަހުން އަންނާނެ މީހާޔާ، وإنسكم وجنكم، އަދި ތިޔަބައިމީހުންގެ ތެރެއިން އިންސިންނާ ޖިންނިންނާ މި އެންމެން، މާނައަކީ އެންމެ ފުރަތަމަ ދުވަހުން އައި މީހާޔާ، އެންމެ ފަހުން އަންނާން ހުރި މީހާޔާ މި އެންމެން، އިންސިންނާ ޖިންނިންގެ ތެރެއިން، كانوا على أتقى قلب رجل منكم. ތިޔަބައިމީހުންގެ ތެރޭ ހުރި ހިތުގެ ތަޤްވާވެރިކަން އެންމެ މަތީގަ ހުރި މީހާ އެއްވަރަށް މި އެންމެންނަކީ ތަޤްވާވެރިން ކަމުގަ ވިޔަސް ވެސް، لم يزد ذلك في ملكي شيئا. ތިމަން އިލާހުގެ މުލްކުފުޅަކަށް އެއްޗެއް އިތުރެއް ނުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެއްދެވި އަޅުތަކުންނަކީ އެންމެ ތަޤްވާވެރިންނާ އެއްވަރަށް ހުސް ތަޤްވާވެރިން ކަމުގަ ވިޔަސް، ﷲ އަކަށް އެއްޗެއް އިތުރެއް ނުވޭ. އެއްޗެއް އިތުރެއް ނުވާނެ. ދެން އެއަށްފަހު ވަޙީ ކުރައްވަނީ، يا عبادي لو أن أولكم وآخركم وإنسكم وجنكم. ތިޔަބައިމީހުންގެ ކުރިން، އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުންގެ އިސްވެ ގޮސްފަވާ މީހުންނާ، ފަހުން އަންނާނެހާ ބަޔަކާ، އަދި ތިޔަބައިމީހުންގެ ތެރެއިން އިންސިންނާ ޖިންނިންނަކީ، أفجر قلب رجل واحد منكم. ތިޔަބައިމީހުންގެ ތެރޭ ހުރި އެންމެ ފާޖިރު މީހާ އެއްވަރަށް ފާޖިރުން ކަމުގަ ވެސް، އެންމެންނަކީ، ކުރިން އައިސް ގޮސް އިސްވެ ގޮސްވާ މީހުންނާ ފަހުން އަންނާނެހާ އެންމެން، ޖިންނިންނާ އިންސިންގެ ތެރެއިން އެންމެންނަކީ، އެންމެ ފާޖިރު މީހާ އެއްވަރަށް ފާޖިރުން ކަމުގަ ވިޔަސް ވެސް، ما نقص ذلك في ملكي شيئا. ތިމަން އިލާހުގެ މުލްކުފުޅުން އެއްވެސް އެއްޗެއް އުންޏެއް ނުވާނެ. ފުދިވޮޑިގެން އެވަނީ. ﷲ އަކަށް އެއްވެސް އެއްޗެއް އުންޏެއް ނުވާނެ. އެހެންވެގެން ޙަދީޘެއްގަ އަންނަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ﷲ ތަޢާލާ ހެއްދެވި މަލާއިކަތް ބޭކަލުން އުޑުތަކާ ބިން ހެއްދެވިއިރު، އެ މަލާއިކަތް ބޭކަލަކު، އުޑުތަކާ ބިން ހެއްދެވުމުގެ ކުރިން، އެ މަލާއިކަތް ބޭކަލަކު ހެއްދެވި ވަގުތުން، ޚަލްޤު ކުރެއްވި ވަގުތުން ފެށިގެން، ޤިޔާމަތް ޤާއިމްވާންދެން ސަޖިދާގައި އޮންނަނީ، ސަޖިދާގައި އޮވެ ތެދުވެފަ، އެ މަލާއިކަތް ބޭކަލަކު ދަންނަވާނެ، އޭ ﷲ، ޙައްޤު ގޮތުގަ އިލާހަކަށް އަޅުކަމެއް ނުކުރެވޭތި. އެ މާ މާތްވެ މަތިވެރިވެގެންވާ އިލާހެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވެ ތިޔަބައިމީހުންނަކަށް ތިމަން އިލާހަކަށް އެއްވެސް ފައިދާއެއް ނުކޮށްދެވޭނެ. ތިބާމީހުން އަޅުންގެ ތަޤްވާވެރިކަމަކުން ވާނެ ފައިދާއެއް ﷲއަކަށް ނެތޭ. އަޅުންގެ ފާޖިރުކަމަކުން ﷲއަކަށް އޭގެ ޒާތުގަ ވާނެ ގެއްލުމެއް ނެތޭ. އެހެންވެ އިލާހު ވަޙީ ކުރައްވަނީ، فمن اهتدى فإنما يهتدي لنفسه. ހިދާޔަތް ލިބިގެންފި މީހަކު އެ ހިދާޔަތް ލިބިގަތީ އޭނާގެ އަމިއްލަ ނަފްސަށޭ. ومن ضل فإنما يضل عليها. މަގުފުރެދިއްޖެ މީހަކު އޭނާގެ އަމިއްލަ ނަފްސަށޭ އެ މަގުފުރެދިގަތީ. އެކަމް ވިސްނާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުދިވޮޑިގެންވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއިލާހުގެ އަޅުތަކުން، އެއިލާހުގެ އަޅުތަކުން. މިއާއެކު އެއިލާހު އުފާވެވޮޑިގަންނަވާ، އެއިލާހުގެ އަޅުތަކުން އެއިލާހަށް ތައުބާވާ. އެސޮރަކަށް އެއިލާހުގެ އަޅުތަކުންނަށް ބޭނުމެވޮޑިގެންނެއް ނުވޭ. އެކަމަކުވެސް އެއިލާހުގެ އަޅުތަކަކު، އަޅުން ކުރެ އަޅަކު ފާފަތަކެއްގެ މަތީ ދެމިހުރުމަށްފަހު، ގޯސް ނުބައި މީހެއްގެ ގޮތުގަ އުޅުމަށްފަހުގަ، އެނބުރި އެއިލާހުގެ ޙަޟްރަތަށް ތައުބާވެގެން އައިމަ އެއިލާހު އުފާވެވޮޑިގަންނަވާ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއިލާހުގެ އަޅުތަކުން އެއިލާހަށް ރުޖޫޢަވީމަ، ތައުބާވީމަ ވާ އުފާކަން ބަޔާން ކުރައްވަމުން، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، މީހަކު އޭނާ ގަހެއްގެ ކައިރީގަ އިށީނދޭ. ދަތުރެއްގެ މަތީގަ ވެފަ ވަރުބަލި ފިލުވާލުމަށްޓަކާ އިށީނދޭ. އިށީނދެ އޭނާ ނިދިޖެހޭ ގަޑީގަ އޭނާގެ ސަވާރީ ގެއްލޭ އޭނަ. އޭނާގެ ސަވާރީ، އެ ޒަމާނަކީ މީހުން ދަތުރުކުރާއިރު ކެއުމާ ބުއިމާ ހުރިހާ އެއްޗެއް ހުންނާނެ އެއަށް އަޅާފަ. އެ ސަވާރީ ގެއްލިއްޖެ ދިޔައީ އޭނާގެ ދުވަސް. ދެން އޭނާ ކާނެ އެއްޗެއް ނޯންނާނެ، ބޯނެ އެއްޗެއް ނޯންނާނެ، މަރަށް އިންތިޒާރުކޮށްގެން އޮތުން ނޫން ގޮތެއް ނޯންނާނެ. މާ ދުރުގަ އޮތީ އެއްދުވަސް، ދެދުވަސް، ތިން ހަތަރު ދުވަސް ވާ ފަހުން ތަނަކަށް ދަތުރުކުރެ ހިނގާފަ ނުވެސް ދެވޭ. މިހެން ހުއްޓާ އޭނާގެ ސަވާރީ ގެއްލިއްޖެ. ގެއްލުނީމަ ދެން އޭނާ އިތުރު އެއްވެސް ގޮތެއް ނެތިގެން ދެން އަނެއްކާވެސް އެ ގަސްބުޑުގަ އޭނާ އިށީނދެ އިންނާނެ. އިންދާ އޭނާ ނިދެފަ ކުއްލިއަކަށް ހޭލެވޭއިރު އޭނާ ވާނެ އުފާވެރިކަން ނިކަން ވިސްނާ. ކިހާ އޭނާ އުފާވާނެ. މަރުވާން މިއޮތީ ކާ އެއްޗިއްސާ ހުރިހާ އެއްޗެއް މަތި ގޮސް. ރަސޫލު ޙަދީޘް ކުރައްވަނީ އޭނާ އެ ޙާލަތުގަ އެވާ އުފަލަށްވުރެ ބޮޑަށް ﷲގެ އަޅަކު އެ އިލާހަށް އެނބުރި ރުޖޫޢަވީމާ އެ އިލާހު އުފާވެވޮޑިގަންނަވައި. އެއްކަލަ ޖަމަލު ނުވަތަ އޭނާ ސަވާރީ ގެއްލިގެން އެ އުޅުނު މީހާ، އޭނާ އެ ސަވާރީ ފެނިގެން އެ ކުރާ އުފަލަށްވުރެ ބޮޑަށް ﷲ އޭނާ ތައުބާވީމާ، ﷲގެ އަޅަކު ތައުބާވީމާ އިލާހު އުފާވެވޮޑިގަންނަވައި. އޭނާގެ އުފަލުން ބުނި ބަސް ރަސޫލު ޙަދީޘް ކުރައްވަނީ އޭނާ ބުނޭ އުފަލުން ގޮސް، އޭ ރައްބޭ، ތިޔައީ ތިމަންނައަކީ މީ ތިބަ އިބަ އިލާހުގެ ރައްބޭ، އިބަ އިލާހަކީ ތިމަން އިލާހުގެ އަޅޭ. އޭނާ މުޅިން އެކޮޅުކޮޅުން ބަސް ވެސް ޖެހުނީ އުފަލުން ގޮސް. ބުނަން އުޅުނު ވާހަކަ މުޅިން އެކޮޅުކޮޅުން ޖެހިގެން ދިޔަ. އުފަލުން ގޮސް އޭނާ. އެމަ ރަސޫލު ޙަދީޘް ކުރައްވަނީ މިހާ ފުދިވޮޑިގެން ވާއިރު ވެސް އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހުގެ މުލްކުފުޅު އެހާ ތަނަވަސްވެގެން ވެފަ އަޅެއްގެ އެއްވެސް ކަމަކަށް ޙާޖަތް ޖެހިގެން ނުވާއިރު ވެސް އިލާހުގެ އަޅަކު އިލާހަށް ތައުބާވީމާ އިލާހު އުފާވެވޮޑިގަންނަވައި. ދެން އެއަށްފަހުގަ ވަޙީ ކުރައްވަނީ، يا عبادي، އޭ ތިމަން އިލާހުގެ އަޅުތަކުން. إنما هي أعمالكم، إنما هي أعمالكم أحصيها لكم إياها. ދެން ޙަދީޘް ނިންމަވާލައްވަނީ މި ޢިބާރާތުން. ފަހެ ހަމަކަށަވަރުން މީ ތިޔަބައިމީހުން ކުރި ޢަމަލުތަކެއް. އެޔަށޭ ތިމަން އިލާހު ޖަޒާ ދެއްވަނީ. ޢަމަލު ކުރާނެ ރަނގަޅު ޢަމަލާ ހެޔޮ ޢަމަލު. إنما هي أعمالكم أحصيها لكم إياها. ތިޔަބައިމީހުން ކުރި ޢަމަލުތަކޭ މީ، މިއޭ މި ގުނަނީ. މާނައަކީ ﷲ ސުބްޙާނަހޫ ހުރިހާ އެއްޗެއް ގުނަންވާ. أحصاه الله ونسوه. ﷲ ގުނުއްވައޭ އެމީހުން ހަނދާން ނެތުނަސް. އަޅުގަނޑުމެންނަށް މިވާނެ މިސާލަކަށް ހެނދުނު ގަޑީގަ، ހެނދުނު ކާއެތި ހަވީރުވެސް ނުހުރޭ ހަނދާނެއް. އެކަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ކުރި ހުރިހާ ކަމެއް އަޅުގަނޑުމެންގެ ހަނދާނުން ދިޔަޔަސް އޭތި ރައްކާކޮށްފައި ވަނީ. މި އަސްލު ފާފާގެ އެންމެ ނުރައްކާ ކަމަކީ މި. ތައުބާ ނުވެ ލަސްވީމަ ޖެހޭ އެންމެ ބޮޑު މުޞީބާތަކީ އޭނަސް ހަނދާން ނެތި. ކުށްކުރޭ ފާފަކުރޭ ހަނދާން ނެތި. އެކަމަ ﷲ އެއްޗެހި ހުރި ތައްޔާރުކޮށް ލިޔެވިފަ. لا يغادر صغيرة ولا كبيرة إلا أحصاها. ކުދިވިޔަސް އަދި ބޮޑުވިޔަސް ނުލިޔުއްވައި ދޫނުކުރައްވައި. އެމީހުން ހަނދާން ނެތުނީ، އަޅުތަކުން ހަނދާން ނެތުނީ. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިޔުއްވާ ރައްކާކޮށްފަ ވަނީ. އެހެންވެ އިލާހު ވަޙީ ކުރައްވަނީ، إنما هي أعمالكم، މީ ހަމައެކަނި ތިޔަބައިމީހުން ކުރި ޢަމަލުތަކެއް، أحصيها لكم، ތިމަން އިލާހު ކުރައްވާ ކަމަކީ އެއްޗެހި ހިސާބު ކުރަނީ ހަމައެކަނި. އެއްޗެހި ހިސާބު ކުރަނީ. فمن وجد خيرا فليحمد الله. ހެޔޮ ކަމެއް ފެނިއްޖިއްޔާ އެމީހަކު ﷲ އަށް ޙަމްދު ކުރާށޭ. ހެޔޮ ކަމެއް ފެނިއްޖިއްޔާ އޭނާ ކުރާ ޢަމަލުތަކުގެ ތެރެއިން ހެވެއް ފެނިއްޖިއްޔާ އޭނާ ﷲ އަށް ޙަމްދު ކުރާށޭ. އެމަ ކޮންމެ ހެޔޮ ޢަމަލެއް ކުރެވިއްޖިއްޔާ ﷲ އަށް ޙަމްދު ކުރަން ޖެހޭނެ އޭނާގެ މޮޅުކަމަކުން ނޫނޭ. މިސާލަކަށް ފަރުޟު ފަސް ނަމާދަށް އާދެވުމުގެ ނިޢުމަތް ލިބެނީ އެއީ އޭނާގެ މޮޅުކަމަކުން ނޫން. ﷲ ގެ މަގުގަ އެލަ ހަނދުމަ ކުރާ، ޛިކުރު ކުރާ މީހެއް ގޮތުގައި ލެއްވުމަކީ އޭނާގެ މޮޅުކަމެއް. އެހެންވެ، فليحمد الله، މީހަކު ﷲ އަށް ޙަމްދު ކުރާށޭ. ބޮޑާވާ އެއްޗެއް. އެހެންވެގެން ސުވަރުގޭގެ އަހުލުވެރިންގެ ވާހަކަ ބަޔާން ކުރައްވާ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ونزعنا ما في صدورهم من غل. އަދި ސުވަރުގޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންގެ ހިތްތަކުން އެންމެހާ ނުތަނަވަސްކަމެއް ނަންގަވާނެ އެކަކު އަނެކަކަށް ހުންނެ. ހަސަދަވެރިކަމާ މިކަންކަން ނަންގަވާނެ. تجري من تحتهم الأنهار، އެމީހުންގެ ދަށުން ފެންއާރުތައް ހިނގާ ހިނގާ ހުންނާނެ. وقالوا، އެމީހުން ބުނާނެ، الحمد لله الذي هدانا لهذا، އަހަރުމެންނަށް މިކަންތައްތަކުގެ މައްޗަށް ހިދާޔަތް ދެއްކެވި ﷲ އަށް ޙަމްދު ހުއްޓޭ. وما كنا لنهتدي لولا أن هدانا الله، އަހަރުމެންނަށް ހިދާޔަތް ނުދެއްކޭނަމަ އަހަރުމެންނަށް ހިދާޔަތް ލިބޭ މީހުންގެ ތެރޭ އަހަރުމެން ނުވީހޭ. އެހެންވެ ﷲ ވަޙީ ކުރައްވަނީ، فمن وجد خيرا فليحمد الله. ހެޔޮކަމެއް ފެނިއްޖިއްޔާ އޭނާ ﷲ އަށް ޙަމްދު ކުރާށޭ. ހެޔޮކަމެއް ފެނިއްޖިއްޔާ ޙަމްދު ކުރާށޭ. ومن وجد غير ذلك، އެނޫން ގޮތެއް ފެނިއްޖެ މީހާ، فلا يلومن إلا بنفسه، އަމިއްލަ ނަފްސަށް ނޫނީ މަލާމަތް ނުކުރާށޭ. އެ ސަބަބަކީ، إنما هي أعمالكم أحصيها لكم إياها. މީ ހަމަކަށަވަރުން ތިބާމީހުން ކުރި ޢަމަލެއް، ﷲ އެއްޗެއް އިތުރު ކުރެއްވީކީ ނޫނޭ. އެކަމަކު ތިމަން އިލާހު ކުރައްވާ ކަމަކީ އެއްޗިހި ގުނަނީ، އެ ރައްކާކޮށްފަ އެއްޗިހި ރައްކާކޮށްފަ ތިޔަބައިމީހުންނަށް ހިސާބު ކުރައްވަނީ. އެއީ ތިމަން އިލާހު ކުރެއްވި ކަމަކީ. ދެން މީގެން ހެޔޮ ކަމެއް ފެނިއްޖިއްޔާ އެމީހަކު ﷲ އަށް ޙަމްދު ކުރާށޭ. އެނޫން ކަމެއް ގޮތެއް ފެނިއްޖިއްޔާމު، އެނޫން ގޮތެއް ފެނިއްޖިއްޔާމު، فلا يلومن إلا نفسه. އެމީހެއްގެ އަމިއްލަ ނަފްސަށް މެނުވީ މަލާމަތް ނުކުރާށޭ. އެހެންވީމަ މީގެން އެނގޭ އެއްޗަކީ އެންމެ ފަހު ޢިބާރާތުގަ މި ޙަދީޘް، މި ދިގު ޙަދީޘް ބަސްފުޅު ﷲ ތަޢާލާ މިތާ ބަޔާން ކުރައްވާފަ މިވަނީ ޢަމަލުތަކާ މެދު ރައްކާތެރިވުމަށް އިރުޝާދު ދެއްވާ. މި ޢަމަލުތަކަކީ ރައްކާކުރެވޭނެ އެއްޗެކޭ، ނޯޓު ކުރެވޭ އެއްޗިއްސޭ. އަޅުގަނޑުމެން ހަނދާން ނެތުނަސް. އެހެންވެ ޢަލީގެފާނު ވިދާޅުވަނީ، ارتحلت الدنيا مدبرة. ދުނިޔެއަކީ ފަހަތަށް ދާނެ އެއްޗެކޭ. وارتحلت الآخرة مقبلة. ކުރިއަށް އޮތީ އާޚިރަތޭ. ދުނިޔެއަކީ ހަމަ އުޅެލާފަ ދާން އޮތް ތަނެކޭ. ކުރިއަށް އޮތީ އާޚިރަތޭ. ولكل واحد منهما بنون. މިއިން ކޮންމެ ތަނަކަށް ވެސް ދަރިންތަކެއް ވޭ. ދުނިޔޭގެ ދަރިން، އާޚިރަތުގެ ދަރިން ވޭ. فكونوا من أبناء الآخرة. ފަހެ ތިޔަބައިމީހުން އާޚިރަތުގެ ދަރިންތަކެއްގެ ގޮތުގަ ވާށޭ. ولا تكونوا من أبناء الدنيا. ދުނިޔޭގެ ދަރިންތަކެއްގެ ގޮތުގަ ތިޔަބައިމީހުން ނުވާށޭ. فإن اليوم عمل. ފަހެ ހަމަކަށަވަރުން މިއަދު އޮތީ ޢަމަލު ކުރުމޭ. ولا حساب. ޙިސާބެއް މިއަދު ނެތޭ. އެހެންވެ މި އަޅުގަނޑުމެން މި ދިރިއުޅެނީ. ޙިސާބު މިއަދަކު ނުކުރެވޭ. އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު ވެސް ޢަމަލުކޮށްފަ، ރޭގަނޑު އިޝާ ފަހުން އަޅުގަނޑުމެންގެ ޙިސާބުތައް ބަލާފައި ޢިޤާބު ދެއްވާނަމަ، އެކަކުވެސް ނުހުންނާނެ އަނެއް ދުވަހު ގޯސްކޮށެއް. އެކަމަކު، އަޅުގަނޑުމެންގެ ޙިސާބު ލަސްވިޔަސް ހަމަ އެބައި އޮންނާނެ ޙިސާބު ބެލުން ވެސް އޮންނާނެ. ޢުޤޫބާތާ ވެސް ބައްދަލުކުރުން. ޢުޤޫބާތާ ވެސް ބައްދަލު. އެހެންވެގެން ޢަލީގެފާނު ވިދާޅުވި، މިއަދު އޮތީ ޢަމަލު ކުރުމޭ، ޙިސާބެއް ނެތޭ މިއަދު. وغدا حساب ولا عمل. އެކަމަކު މާދަމާ އޮތީ ހުސް ޙިސާބެއް، ޢަމަލެއް، ދެން އިތުރު ޢަމަލު ކުރާނެ ފުރުޞަތެއް ނޯންނާނެ. އެހެންވެ ޢުމަރުގެފާނު ވިދާޅުވަނީ، حاسبوا أنفسكم قبل أن تحاسبوا. ތިޔަބައިމީހުންގެ ނަފްސުތައް ތިޔަބައިމީހުން ޙިސާބު ކުރާށޭ. ތިޔަބައިމީހުންގެ މައްޗަށް ޙިސާބު ބެއްލުމުގެ ކުރިން. وزنوا أعمالكم قبل أن توزنوا. ތިޔަބައިމީހުންގެ ޢަމަލުތައް ވަޒަން ކުރާށޭ. ތިޔަބައިމީހުން ވަޒަން ކުރުމުގެ ކުރިން ޤިޔާމަތްދުވަހު. ވިސްނަންވީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ކުރެވިފަ އޮތީ ޙަޔާތުގަ. ފެށިގެން ނިމޭންދެން. ދުވަސް ފެށިގެން ނިމޭންދެން ކޮން ކަންތައްތަކެއްތޯ ކުރެވިފަ އޮތީ ޙިސާބު ކުރާށޭ. ދެން ކުރިއަށް ކިހިނެއްތޯ ހަދަން؟ ދެން ކުރިއަށް ކޮން ކަންތައްތަކެއްތޯ ކުރަން ހުރީ؟ ކުރެވިފަ ހުރި ޢަމަލުތަކުގެ ބަރުދަން ބަލަންވީ. ކުރިއަށް ކިހާ ބަރުދަނެއްގެ ޢަމަލުތަކެއް ކޮށްގެން ކޮން ސަލާމަތްވާން އޮތީ ވިސްނަންވީ. އެ ޙިސާބު ކުރުމަކީ ނަފްސު. އެއީ ނަފްސު ޙިސާބު ކުރުމަކީ. އެހެންވީމަ ކޮންމެ ގޮތެއްވިޔަސް ދެބައެއް އޮންނާނެ. فمن وجد خيرا فليحمد الله. ހެޔޮ ކަންތައްތައް ފެންނަ މީހެއް އެ ދުވަހުގަ އޮންނާނެ. އެ މީހަކު ﷲ އަށް ޙަމްދު ކުރާނެ ސުވަރުގެ ގޮސް. ނުބައި ގޮތެއް ފެނިއްޖިއްޔާމު، ދެން އޭނާ އަމިއްލަ ނަފްސަށް މެނުވީ މަލާމަތް ނުކުރާށޭ. އެއަށްފަހު މި ޙަދީޘް ބަސްފުޅު ނިމިގެންދަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މި ޙަދީޘް ބަސްފުޅަކީ މީ ޢިލްމުވެރިން ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދެއްވާފަވާ ޙަދީޘް ބަސްފުޅެއް. އެހެންވެ ވިދާޅުވަނީ، ރާވީ ވިދާޅުވަނީ، كان أبو إدريس إذا حدث بهذا الحديث. އަބޫ އިދްރީސް އަލް ޚައުލާނީ މި ޙަދީޘް ކިޔާދެއްވައިފިއްޔާމު، جثا على ركبتيه، ބިމުގާ ކުޑަކަކޫ ޖައްސާގެން އިނދެގެންނޭ މި ޙަދީޘް ކިޔަނީ. ބިމުގާ ކަކޫ ޖައްސާގެން އިނދެގެން ނޫނީ މި ޙަދީޘް ނުކިޔޭ. މި ޙަދީޘްގަ މި ބަޔާންވެފަ ހުރި ކަންތައްތަކުގެ މަތިވެރިކަމަށްޓަކާ. މި ޙަދީޘްގަ ބަޔާންވެފަ މިހިރި ކަންތައްތަކުގެ މަތިވެރިކަމަށްޓަކާ. އާދެ، ދެން އެއަށްފަހުގަ އަލްއިމާމުލް ބުޚާރީ މި ބާބު، އަނިޔާވެރިވުން ނަންގަނެވުނު ބާބު ނިންމަވާލައްވާފަ މި ގެންނަވަނީ، باب كفارة المريض. ބަލި މީހުންނަށް، ބަލި މީހާޔަށް އޭނާއަށްވާ ކައްފާރާ ބަޔާން ކުރެވުނު ބާބު. މި ބާބާ އަދި މީގެ ފަހުން އަންނަ ބާބުތައް މުޅިން ވެސް ބިނާވެފަ އޮތީ ބަލި މީހުންނާ، ބަލިވުމާ، ބަލި މީހުންނަށް ޒިޔާރަތް ކުރުމާ، ބައްޔާ ގުޅުން ހުރި ބައިތައް. ބަލި މީހުންގެ ޙައްޤުތަކާ މި ވާހަކަތައް. كفارة المريض، އޭގެ މާނަޔަކީ ބަލި މީހާޔަށް ބަލީގެ ސަބަބުން، އެ ދިމާވެފައިވާ ބަލި މަޑުކަމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ފާފަތައް ފުއްސަވާ ޠާހިރު ކޮށްދެއްވުން، މިކަންތައްތައް ނަންގަނެވުނު ބާބެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތާ އިލާހުގެ ފަޟްލަވަންތަކުރީގަ މިދިޔަ ޙަދީޘްގައި ވާގޮތަށް އެ އިލާހު ފުދިވޮޑިގެންވޭ. އެ އިލާހުގެ އަޅުތަކުންނަށް އެއްވާ ގެއްލުމަކުންނެއް، އަޅަކަށް ބަލިވެގެން އޭނާ ކުރާ ވޭނަކުންނެއް ﷲ އަށްވާ ފައިދާއެއްވެސް ނުވޭ. އަދި އުޅޭ ތަނަވަސްކަމުން ލިބޭ ގެއްލުމެއްވެސް ނެތޭ. އެހާއެކުވެސް އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހުގެ އަޅުތަކުންނަށް މިހެން ދިމާވާ ކަންތައްތަކުގަ ވެސް އެމީހުންގެ ފާފަތައް ދުނިޔަވީ ޙަޔާތުގަ ފުހެވޭނެ ގޮތްތަކެއް އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާފަވަނީ މި ބަލިތައް މެދުވެރިކޮށްވެސް. މީގެ ކުރީގަ އަޅުގަނޑުމެން ވާނީ އިބްނުލް ޤައްޔިމްގެ ބަސްކޮޅެއް ގެންނަވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުން ޠާހިރު ކުރާން ތިން ވައްތަރެއްގެ ކޯރެއް ބޭނުން ކުރައްވައި. ފުރަތަމަ ކޯރަކީ އެއީ އޭނާ ތައުބާ ވީމާ، އޭނާ އެނބުރި ރުޖޫޢަ ވީމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ޠާހިރު ކޮށްދެއްވާ. ދެވަނައިން އޭނާ މި ޠާހިރު ކޮށްދެއްވަނީ، އޭނާ ޖެހޭ މުޞީބާތްތަކުން އޭނާ ފާފަތައް ފުހެވި އޭނާ ޠާހިރު ކުރައްވަނީ. މިގޮތުން ވެސް ޠާހިރު ނުވެއްޖާ ދެން މި ޖެހެނީ ޖަހަންނަމާގެ ކޯރަކަށް ވައްދާގެން އޭނާ ޠާހިރު ކޮށްފަ ދެން ސުވަރުގެ ވަދެ. އެހެންވީމަ އޭގެ ކުރިން ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހުގެ ރަޙްމަތެކޭ. ބަލި ޖެއްސެވުން، ބަލި ޖެހިގެން އެ ވޭން އެޅުން، އޭނާގެ ފާފަ އޭނާ ޠާހިރު ކުރުމަށްޓަކާ. ޠާހިރު ކުރުމަށްޓަކާ. މި ބާބުގަ އަލްއިމާމުލް ބުޚާރީ ފުރަތަމަ ޙަދީޘް ގެންނަވާފަ މިވަނީ، ސަލީމް ބިން ޢާމިރުގެ އަރިހުން ކަލޭފާނު ވިދާޅުވަނީ، أن عضيف ނުވަތަ ޢުޠައިފް ބުން ޙާރިޘް ވިދާޅުވި، أخبره أن رجلا أتى أبا عبيدة بن جراح. އަބޫ ޢުބައިދާ ބުން ޖައްރާޙުގެ އަރިހަށް ވަޑައިގަތޭ މީހަކު، وهو وجع، އެކަލޭގެފާނު ބަލި ޙާލަތުގަ ވަނިކޮށް، فقال، ދެން އެއަށްފަހުގަ އެ މީހަކު ދަންނަވާފިޔޭ، كيف أمسي أجر الأمير؟ އަމީރު، އޭރު އަމީރެއްގެ ގޮތުގަ އަބޫ ޢުބައިދާ ހުންނެވި. ކިހިނެއްހޭ އަޖުރު ލިބޭ ގޮތަކަށް ކަލޭގެފާނު ތިޔަ ހެދުން ކުރެއްވީ؟ ކަލޭގެފާނު ނުވަތަ އެބޭފުޅަކު އެ ވިދާޅުވާ ފަދަ ކަލޭގެފާނު އަޖުރު ލިބޭ ފަދަ ބަލިމަޑުކަމެއްގަ އޮވެ ހެނދުނު ކުރީ ކިހިނެއްހޭ ޙާލު؟ އެފަދަ ބަލި ޙާލަތެއްގަ އޮވެ ކޮބާހޭ ޙާލަކީ؟ މާނައަކީ، ބަލިވުމަކީ އަޖުރު ލިބޭ ކަމެއް. ސުވާލު މި ކުރައްވަނީ، ކަލޭގެފާނު އަޖުރު ލިބޭ ފަދަ ބަލިމަޑު ކަމެއްގަ އޮވެ ހެނދުނު ކުރި އިރުގަ ޙާލު ކިހިނެއްހޭ؟ ކަލޭގެފާނަކީ އަޖުރު ލިބޭނެ ފަރާތެކޭ. ބަލިވީމަ ޒިޔާރަތްކޮށްފަ މި ދަންނަވަނީ މިހެން. އެހިނދުގަ އަބޫ ޢުބައިދާ ވިދާޅުވަނީ، هل تدرون فيما تؤجرون به؟ ތިޔަބައިމީހުންނަށް އެނގޭ އަޖުރު ލިބޭ ކަންކަން. މީގަ ޢިލްމުވެރިން ވިދާޅުވަނީ މިތާނގަ އަބޫ ޢުބައިދާ ރަޟިޔަﷲ ޢަންހު ދެކިވަޑައިގަންނަވަނީ އަޖުރު ލިބޭ ކަމެއް ނޫނޭ ބަލިވުމަކީ. އޭގެ ހަގީގަތް ބަޔާން ކުރައްވަނީ. ތިޔަބައިމީހުންނަށް އެނގޭ އަޖުރު ލިބޭ ކަންކަން. قال، އޭނާ މި ބުނަނީ، بما يصيبنا فيما نكره. އަހަރުމެންނަށް ދިމާވާ އަހަރުމެން ނުރުހެވޭ ކަންތައްތަކުން ސަބަބުން އަހަރުމެންނަށް އަޖުރު ލިބޭނެ. فقال، އެހިނދުގަ އަބޫ ޢުބައިދާ ވިދާޅުވަނީ، إنما تؤجرون بما أنفقتم في سبيل الله. ހަމަކަށަވަރުން ތިޔަބައިމީހުންނަށް އަޖުރު ލިބޭނެ ތިޔަބައިމީހުން ﷲ ގެ މަގުގަ ހޭދަކުރާ އެއްޗަކަށޭ. واستنفق لكم، ތިޔަބައިމީހުން ހޭދަކުރާށޭ ﷲ ގެ މަގުގަ. ثم عد عادة الرجل كلها حتى بلغ غذار البرذون. ދެން އެއަށްފަހުގަ މީހުން ދަތުރުފަތުރު ކުރުމަށް ބޭނުންކޮށް އުޅޭ ވައްތަރުގެ އެއްޗިހިތައް ބޭނުންކުރާ އެއްޗިހި ޖަމަލާ، ޖަމަލުގަ ހުންނަ އަހުގަ ބޭނުންކޮށްފަ ހުންނަ އެއްޗިއްސާ، އޭގެ މަތީގަ ހުންނަ ސަވާރުވާން ބޭނުންކުރާ އެއްޗާ، މިހެން ގޮސް ބައިވަރު އެއްޗިހީގެ ނަންތައް ކިޔޭ. އެހެން ގޮސް އޭނާ އޭގެ މަތީ ސަވާރުވުމަށްޓަކާ، އޭނާ އޭގެ މަތީގަ ލާފަ އޮންނަ އެތީގެ ވާހަކަ ދެންނެވުމަށްފަހުގަ، ދެންނެވުމާ އެކުވެސް ވިދާޅުވި، މީ ﷲ ގެ މަގުގަ ހޭދަކޮށްފިޔާ މި ކިހިނެއް އަޖުރު ލިބޭނީ؟ މި ކިހިނެއް އަޖުރު ލިބޭނީ؟ ولكن، އެހެނަސް، އެހެން ނަމަވެސް، ولكن هذا الوصب، އެހެނަސް މިކަހަލަ ބަލިމަޑުކަމަކީ، الذي يصيب في أجسادكم، ތިޔަބައިމީހުންގެ ޖިސްމުތަކަށް ޖެހޭ މިފަދަ ބަލިމަޑުކަމަކީ، يكفر الله به من الخطايا، ﷲ ތިޔަބައިމީހުންގެ ފާފަ ފުއްސެވުމަށް ލައްވާފަވާ ކަމެކޭ. އަޖުރު ލިބޭ ގޮތަކަށް. ކުރެވިފައިވާ ފާފަތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކަންތައްތައް މެދުވެރި ކުރައްވާ ފުއްސަވަނީ. އެ ކަންތައްތައް މެދުވެރި ކުރައްވާ ފުއްސަވަނީ. އެހެންވީމަ ފާފަ ފުހެވޭ ކަމެކޭ އެއީ ބަލިވުމަކީ އޭގެ ޒާތުގަ. ބަލިވުމަކީ. ދެން ވެސް އިތުރު ޙަދީޘް ބަސްފުޅެއް ގެންނަވަނީ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވަނީ ކަލޭފާނު ވިދާޅުވަނީ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، ما يصيب المسلم من نصب، މުސްލިމަކު އޭނާޔަކަށް އުނދަގޫ ކަމެއް އޭނާއަކަށް ދިމާއެއް ނުވޭ. މާނައަކީ އޭނާ ދިރިއުޅުމުގަ ދިމާވާ ކޮންމެ އުނދަގޫ ކަމެއް، އޭނާ ދިރިއުޅުމުގަ އޭނާ އަޅުކަމުގަ އޭނާ އުފުލާ އުނދަގޫތަކާ، ދިރިއުޅުމުގަ ދިރިއުޅުމަށްޓަކާ ކުރާ މަސައްކަތުގަ ރިޒްގު ހޯދުމަށްޓަކާ ކުރާ މަސައްކަތުގަ ލިބޭ އުނދަގޫތަކާ، މި ހުރިހާ އުނދަގުލަކީ އޭނާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ما يصيب المسلم من نصب، އޭނާ އުފުލާ ބުރަޔާ، ولا وصب، އަދި އޭނާ ބަލިވާ ބަލިވުމާ، ދުނިޔޭގަ އުޅޭއިރު ބަލިމަޑުތައް މި ބަލި ޖެހޭ ޖެހުމާ، ولا هم، ولا هام، ނުވަތަ هم، ނުވަތަ އޭނާ ކަންބޮޑުވާ ކަންބޮޑުވުމާ، ولا أذى، އަދި އޭނާ ލިބޭ އުނދަގޫތަކާ، ولا غم، އަދި އޭނާގެ ހިތާމަޔާ، حتى الشوكة، އޭނާ އަދި އެހެން ގޮސް އޭނާގެ ގަޔަށް ހެރޭ ކައްޓެއް ހެރުނު ކަމުގަ ވިޔަސް ވެސް، إلا غفر الله بها من خطاياه. މިއިން ކޮންމެ ކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކަމެއް މެދުވެރި ކުރައްވާ އޭނާގެ ފާފަތައް ފުއްސަވާ ދެއްވާ ކަމެކޭ. މާނައަކީ އޭނާ އުފުލާ ބުރަ، ދުނިޔޭގަ އުފުލާ، ދުނިޔޭގެ ކަންކަމަށްޓަކާ އޭނާ އުފުލާ ބުރަ ވެސް، ބަލިވީމަ ވެސް، އަދި އޭނާ ލިބޭ ކޮންމެ ހައްމެއް، އޭނާ ކަންބޮޑުވާ ކަންބޮޑުވުމެއް، ކޮންމެ ކަންބޮޑުވުމެއް، އެއީ ކުރިއަށް މުސްތަޤްބަލުގައި އޭނާ ދިމާވަން އޮންނަ ކަންތައްތަކަށް އޭނާ ވާ ކަންބޮޑުވުމާ، ولا حزن، އަދި އޭނާ މާޟީވެދިޔަ ކަންތައްތަކެއްގެ ސަބަބުން އޭނާ ކުރާ ހިތާމަޔާ، ولا أذى، މީސްތަކުންގެ ފަރާތުން އަންނަ އުނދަގޫތަކާ، ولا غم، އޭނާ ހާޒިރުވެ އޭނާއަށް ލިބޭ ހިތާމަތައް، އޭނާ އުފުލަމުންދާ، އެ ވަގުތުގަ އުފުލަމުންދާ ހިތާމަތަކާ، މިއިން ކޮންމެ ކަމަކީ އޭނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާފަ ފުއްސަވާ، އޭނާގެ ފާފަތަކުން ޠާހިރުކޮށްދެއްވާނެ ކަމެކޭ. އެހެން ގޮސް އޭނާގެ ގަޔަށް ހެރޭ ކުޑަކުޑަ ކައްޓެއް. މި ބޮޑެތި ކައްޓެއް ކަށި ހެރޭ އެބަ ވަރަށް ގިނަ، ވަރަށް ނުރައްކާތެރި ކަށި އެއްޗެއް. މިގޮތުން ކުޑަ ކައްޓެއް އޭނާ ގަޔަށް ހެރެލާ ހެރުނުމަކީ ވެސް އެއީވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ފާފަ ފުއްސަވާ ދެއްވާ ކަމެކޭ. އެހެންވީމަ ބަލި އެއީ މީހާގެ ފާފަ ފުއްސަވާ ދެއްވާ ކަމެއްކަން އަލްއިމާމު އަލްބުޚާރީ މި ޙަދީޘްތަކުން މި ބަޔާންކޮށްދެއްވަނީ. މިހާ ހިސާބުން އަޅުގަނޑުމެން މިރޭގެ މި ދަރުސް ކުރުކޮށްލާނެ. އަދިވެސް ބައެއް ޙަދީޘް ބަސްފުޅުތައް މި ބާބުގަ އެބަހުރި. އިންޝާﷲ މިއަންނަ ހަފްތާގަ ދެން ހުރި ބައިތަކާގެން ކުރިއަށްދާނީ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.